มิงลาวาเช่กูซีดิ้งตั้งสี่มิลล์ชั้นเนี่ยนี่จูซูไลปารีดิฉันเนี่ยนี่ปริตัญญาด้วยชาวชาวอย่าประหลาดกับสแลนกาวนิวเต็นเซปินีปารีที่นี่มารอสายเสียปีปีมันเดลีเอพ่อเดียวเย่เจนซาสุเรสแลนลี่ปัตมาวัยอุตเต็นเซปีตัวมาวังสแลนลี่ไม่ทราบเองมารอจมารีเอชั้นเนียวไล่กันสักครั้งตัวเบบุตั้งสูจมารีจีซูจมารีเช่มันเดลีมิวยาวเปลี่ยนลู่อลเวคอร์เรมันเดลีปีอาเชสเซย์ยงยาวเพิ่มมาชีเร่เชกัวตะคู่อุดเวลเอซีกาตั้งสี่เนี่ยกงเ
ောက်ဆင်ဝင်လာကြတယ်။ကားနှစ်စီးကစိတ်ငြိမ်တဲ့ခြံဝင်းတစ်ခုရှိမှရက်သွားတယ်။ရှေ့ရအိတ်စည်းကားပေါ်ကလူသုံးဦးဆင်းလာတယ်။တိတိပပဆိုရရင်တော့လေးဦး။အဲ့ဒီလူတွေကအသက်60အရွယ်ယောက်ျားတဦး၊အသက်30အရွယ်လူလက်ပိုင်းအမျိုးသားတဦးနဲ့ခုနှစ်နှစ်အရွယ်သမီးလေးကိုချီပိုးထားတဲ့အသက်25နှစ်ဝန်းကျင်အမျိုးသမီးတဦးတို့ဖြစ်တယ်။ကလေးပိုင်းရှိတွေ့ရင်တော့လေးယောက်။ဟေးချင်းရအကျဉ်းပဲတော့ဖေဖေအုံးပင်တွေရောတရက်ပင်တွေရောအများကြီးပဲအာရဝန်တာပြောလိုက်သူကမခင်လေးငယ်သူ့ရဲ့ဖေဖေဦးဝင်းဦးကခြံတကားတော့လက်နိုင်ဖွင့်ရင်ဒါအိမ်ရှိရအပင်တွေတမီရဲ့အိမ်နောက်မှာခွေးကြိုသီးပင်မင်္ဂလာပင်တရုတ်စည်းသီးပင်တွေအများကြီးပဲအပင်တွေကအသင့်ခူးစားတဲ့အရွေဖေဖေဒီချမ်းရုပ်ဝေပြစ်တာအဲ့ဒီအပင်တွေကြောင့်လဲပါတာပေါ့အသက်၈နှစ်အရွယ်ရွှေရည်ချေဟာဖူဖူကြီးမီးလေးအတွက်ဒဏ်ရောပါလေဆိုအဲ့ဒါဘဲမှလဲပါရဘောမြည့်ရဲ့မြည့်ရဲ့အတွက်တန်းစပယ်ယုံနေပေးပါလေလာလာဖိုးဖိုးကြီးလိုက်ပြမယ်ရွှေရည်ချေကိုလက်ဆွဲပြီးတော့ဦးဝင်းဦးကချန်တဲကိုဝင်သွားတယ်ကြံရစ်ခဲ့တဲ့မခင်လေးငယ်ကသူ့မယောက်ျားကိုရဲနောင်ရဲ့အတန်မကြလို့နောက်ကိုလှည့်ကြည့်လိုက်တယ်ခလန်းလန်းမှကိုရဲနောင်ကကုန်တင်ကားသမားနဲ့အိမ်နောင်ပြယောကပစ္စည်းတွေကိုကားပေါ်ကချဖို့တဆက်တည်းအိမ်တွင်းနေရာချထားပေးဖို့စကားပြောဆိုနေရအောင်တွေ့ရတယ်အဲ့ဒီလိုနဲ့မခင်လေးငယ်ကချန်စီယိုတပွဲဖြစ်နေတဲ့အုံးပင်တွေစီစီရီပေါက်နေတဲ့အဝင်ဝါးကိုရှောက်သွားတယ်။မခင်လေးငယ်စိတ်ဝင်စားနေတာအုံးပင်တွေမဟုတ်ဘူး။အုံးပင်တွေကသီရပီပင်ဖြစ်တယ်။အပင်ကတိတ်မကြီးပေမဲ့သီရပီပန်းတွေကဝေးဝေးဆဆပွင့်နေ။မိန်းကလေးဆိုတော့ပန်းကြိုက်တယ်။အဲဒါကြောင့်အလင်းမြန်ပဲသီရပီပင်နားကိုရှောက်သွားတယ်။အမလီပါကြီးလေသီရပီပင်နှစ်ဘေးမှာအုံးပင်အခြေရလေးတောင်ဖက်ခွက်ချုံနဲ့ခေါစာတွေပုံထားတာကိုမခင်လေးတွေမြင်လိုက်တယ်။ဘယ်ချင်းကပြစ်ထားရလဲမသိဘူး။ခေါစာခွက်ကရင်တလောင်းလောင်းနဲ့အုံနေတယ်။ခေါစာခွက်မမြင်ဘူးသူမဟုတ်ဘူး။သူမအံ့ဩရတာခေါစာခွက်ထဲကဆက်ကူကြားရုပ်ကိုမြင်လိုက်ရလို့ပဲ။ကြားရုပ်ကအသက်ဝင်လို့နေ။သားကောင်ကိုချီမတော့မဲ့ဟန်မဲ့။ဘယ်အတွက်ကြောင့်ခေါစာခွက်ထဲကိုကြားရုပ်ထည့်ထားတာလဲ။စိတ်ဝင်တစားနဲ့သူမခေါစာခွက်အနီကိုတိုးကဲ့သွားတယ်။သူမခေတ်ပညာတဲ့လူငယ်တူဖြစ်လို့ယုံကြည်မှုလွန်ကဲသူတော့မဟုတ်ဘူး။စမ်းကျင်တဲ့ဆက်ကူကြားရုပ်ကိုခေါစာခွက်ထဲကနေနှိုက်ယူလိုက်တယ်။အဲ့ဒီအချိန်မှာပဲလေးတိုက်သွားတာလားမသိဘူးသူမကောင်းပေါ်ကအုံးလက်ချိုးကလှုပ်ခတ်သွားတယ်ရုတ်တရက်ဆိုတော့လန့်သွားတယ်ကင်ထားတဲ့စက်ကူကြားရောက်ကိုလှုပ်ချလိုက်တယ်ဦးကောင်းပေါ်မော့ကြည့်လိုက်တယ်ဝင်းကနေနေရောင်ကသူမရဲ့မျက်နှာကိုလာထိုးတော့မျက်စိပြန်ဝေသွားတယ်အုံးလက်တစ်ခုပေါ်မှာသူမကိုတွဲလဲခုပြီးတော့စိုက်ကြည့်နေတဲ့မြောက်တစ်ကောင်ကိုတွေ့ရတယ်သူမကြည့်နေတဲ့အချိန်မှာအဲ့ဒီမြောက်ကတခြားအုံးပင်ကိုခုန်ကူးသွားတာကိုမြင်လိုက်ရတယ်တစ်ကောင်မဟုတ်ဘူးနှစ်ကောင်အဲ့ဒီလိုခုန်ကူးသွားတာကိုမြင်လိုက်ရပြီးတော့အချားပင်ပေါ်အဲ့ဒီမြောက်တွေရောက်သွားတာကိုတော့မမြင်ရတော့လမ်းခုလက်မှာပျောက်ကွယ်သွားတယ်။နေအောင်ဆုလို့မမြင်ရတာလားလို့သူမတွေးထင်ပြီးတော့မျက်လုံးပုတ်သက်ကြည့်တယ်။အုံးပင်ရဲ့အကိုင်းလက်တွေကပကတိငြိမ်သက်နေတယ်။မြောက်လိုအကောင်မျိုးမပြောနဲ့ရှင်ငပိုးတကောင်တော့မတွေ့ရအောင်။အချိန်နဲ့ကသူမကိုစက်သိန်းဝင်းချင်းထသွားစေတယ်။အဲ့ဒါကြောင့်အပြင်မှာရှင်းနေတဲ့ခင်မုန်းဖြစ်သူကိုလှမ်းခေါ်လိုက်တယ်။အကိုဒီကိုခဏလာပါဦး။ကုန်တင်ကားဆရာနဲ့စကားပြောနေတဲ့ကိုရဲနောင်ကအတန်ကြားလို့လှည့်ကြည့်တယ်။မခင်လေးငယ်ကသူ့ကိုတခခုပြချင်ရတူတယ်။ခြံထဲအဝင်ကနေလှမ်းခုန်နေခြင်းဖြစ်တယ်။ကိုရဲနောင်ကကားဆရာကိုစကားစားဖြတ်ပြီးခက်သွက်သွက်ရှောက်လာတယ်။ဘာလဲခင်လေးဘာတွေ့လို့လဲ။ခုနတရုံးမေပေါ်မှာညောင်းနှကောင်ခင်လေးအသေးချာတွေ့လိုက်တယ်။အခုမရှိတော့ဘူး။မြန်လိုက်တာ။ကိုရဲနောင်ကခင်လေးပြောတဲ့အုံးပင်ပေါ်ကိုလိုက်ကြည့်တယ်။ဒါပေမဲ့တစုံတရာထူးခြားတဲ့အရေးအယံမတွေ့ရဘူး။ခင်လေးမျက်စိမားတာနေမှာပါ။မြောက်ဆိုတဲ့အကောင်ကငိမ့်နေရမှမဟုတ်တာ။ဟိုခုံကူဒီခုံကူနဲ့ပြီးတော့အတန်လေးတကွတ်ကွတ်ပေးတဲ့တည်းရင်။အခုကဘာမှမကြားသလိုဘာမှလည်းမမြင်အောင်ခင်လေးမျက်စိမားတာနေမှာပါ။ဒီနေရာဒီဒေသမှာမြောက်မှမရှိတာခင်လေးရဲ့။ကိုရဲနောင်ကအဲ့ဒီလိုပြောရင်ကုန်ကားပေါ်ကစန်းနေရကိုအလုသမားတွေနေရာချနေရအောင်မြင်သွားပြီးတော့မြို့ဆရာတွေအဲ့ဒါကိုသတိလေးနဲ့ချပြီးပါနော်။အဖေရဲ့အမွေမှုလို့ပါ။ဖြည်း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 ။ကိုရဲနောင်ကပစ္စည်းတွေချနေတဲ့အလုသမားစီကိုအာယုံရောက်သွားလို့မ
มาเขียนเลี้ยงเงาท่าเย็บไปกงก้าสิวมาปียงจะเมียทวดตัวเพียงเลยมาเขียนเลี้ยงเงาคุยยังน้องพี่เรศกาจังสวีสวาพี่ตัวเลยตัวมันมีมาละล่ะพี่จอมพี่แนวตัวมันมีลายละเงาตะกาวมาบุนักกาวน้องมาเลยอ๋อเงาเป็นเลยมามาอันนี้ไม่ใช่เปล่าเราจอดในตาจ้าตัวมาบุไอ้ลูกเนี่ยตัวมาข้อสังเกตเหรอสกุจ้าอยู่กับตรียาเปล่าจ้าตัวเรียมีเปล่าไรใช่เอ๊ะสกุจ้าอยู่เลี้ยนน้ำเยอะเสีย จ้าอยู่เลี้ยอุ้มแม่เนี่ยมันดีมากเว้ยว่าใช่ไอเนี่ยมาปลอมเยาว์เนี่ยตัวมาเสียอยู่หลายปีไหมชีวิตเนี่ยนู้อีบีอ่ะจ้าอยู่เลี้ยพี่สีตัวเลยแล้วเธอจ้าอยู่สูบเปลี่ยวมีบ่าวเปลี่ยนลูกเปลี่ยนอะไรทีวิโดอะไรเนี่ยนี่ตัวมาทรมานเกลี่ยเช้าวันเนี่ยนัดใจเอี่ยวแล้วมีอะไรทีเอาเธอก็อุตส่าห์รีเนี่ยสร้างโลตาบีอ่ะพอเธอกูรอจีนเก่าหนุ่ยเนี่ยกายันทารีเนี่ยน่าพูดไปลิสเซ่ทำมาหมดลิสเซ่งาบีแค่
ตัวมีตาสูนี่เนี่ยตัวจีมาเรื่องสาวผิดเลยชีจารีเลี้ยงผิดไปอ่ะดูเรื่องจีมาแค่ไหนเอ็งเดินสุราท่ากลุ่นนี้แค่กันเชื่อสาวตัวนี้ปวดดูเลยพอได้กับเพียงเร็วจีนันจีมีเนี่ยเสียนิยูจอดตัวทารีเอาเธอเอาตาอูผิวเปียตัวทารีจะเข้มเป็นเสียงเสกุกาวเนื้อสุยามีที่เป็นสาวเนื้อหน้าสวยใส่ผิวทารีแต่หน้ามารอ ลีรังเสสจีกูกันตะคุดูทารีสายผิวเอ็ดบูซยามลูอะไรจีอินเนม่ายี่กระสุนเป็นหนุ่ยลีจ้าเป่าเต้ไม่มีเงาแก่เพียต้องอยู่ในปีเมซีบ้าพี่เล่าเนาะอินยี่แก่มาเจียวเจริญตะการุยาเข้มเยลุสุยามีแม่งแก่เชนิวเตจารีที่ว่าแก่แก่เปลี่ยนเส้นเตเส้นท่าจิมพี่เมเปลี่ยนเป่าได้มาแต่ในหนุ่ยป่าชีเลยตะคุยยานีกาวยในมุดเตจาราพี่เมเอ็งจี้อาอยู่ยิ่งเปลี่ยนเส้นจิมเชียว เปลี่ยนเลยเปลี่ยนเส้นทางอะไรเพี้ยนไหนเนี่ยแล้วชาวไร่เองเด็กหามาอีไม่ยอมมีอย่าไปปีมาหรอกอู้เวออู้เนี่ยช่วยเจริญยิบูแต่สิ่งนี้ใจแต่ตอนเจเน่พิลูทาร์บิโอส่งเลยสิชาวตีหูจ้าแต่จุยจุยเตอีมีเนี่ยกูยังนั่งยิ้มมามุเน่ลูกตมารียาไอ้นับปีปอการิโอไอ้ดวงเนียชาตาเลยไม่เคยเลี้ยงไอ้เนี่ยหัวไหลเดจุดเด่นเส้นทางเราพงมองเรื่องเส้นนี้เลยปาลาร์เอตีวีเซ่สุฟาสติจุ่มปีโรริโอ เอแกมาเนียชาเลยกูยังนั่งยึดเตยสุยสัญญาห้องตัวเราเว็บเบิลต์กายยังเป็นเนียเลมาชาตาเลยไอ้สัญญาเนียอยู่ท่าเรียนเนียเอพอเป็นมาโรแม่เลี้ยบเอาไปชีวีเลี้ยงไว้อาเก่าเนี่ยไม่เคยเลี้ยงเนียสัญญาท่าเรียนเนียเอพอว่าแม่เจริญบากุตีชาจีบีเพราะเสาห้องตาพี่ตัวเลยเจริญบอกมาจ้าตะเก่าว่าตาต้องเช่าหนี้เนี่ยปัจจัยเสียอยู่เชิดท่าเรียนมูลาตุ้มาสู้สู้ด้วยกันเลยสักกูจ้าอยู่เลย เชื่อมาอินปงตระสาตาโชว์ไปไม่เคยเลี้ยงมาตีงาลูกเจริญเป่าแต่ยังแม่เลี้ยงตีชาจีเลยเจริญเป่าตะคุ่นสีใจมาจ้าอยู่ปจีตะคุ่นชี้สวยทายจ้าอยู่ปจีได้เอามาอินลูกคมละแม่แน่ลูกสวยมละสกเกลงชูยีทูทายล็อกกี้เสียงยันตะคุ่นสุราเราตีใจเดียนจี้อาทุ่งแสนเดียร์เราอันแม่เมสวัสดิ์เชนเจียอยู่จีบีตีเป็นสาวเป็นหนูตุยาเราใส่จีนูมีเล คุณเราเอ๋ยลุงมาดูดีเอ็นเอนี่จงด้วยลานี่เนี่ยมันมียาเรื่องนี้ชูด้วยเปล่ามุ่งเจตัวเลยทวิเมตเตยเดซีรูโรตะขามามันยิ่งพูดตัวลุจังเล่นตัดเจริญไม่เชียวเคลิงเนี่ยเจมูยิงซาพังยิ่งจังเวนจ่ายนายเงาส่งพิจารณาในเนี่ยพูดตัวเพี้ยลุแต่ตีเนี่ยตัวเราไม่เข้าบุตัวมาเสียงมุ่งเจตสุราแต่มีเลี้ยชุยเช่ไทยเล่าเมาส่วนใหญ่มีเจเมพิจารณ์เลยเคลิงเนี่ย สัจเจ้าสัญญาณีปูรู้อยู่แล้วแกเลยเอาไว้ซะเอโก้ฉันจะก้าวและชูวิพุ่นไล่เดอืมต้องแค่ถามว่าล่ะอ๋อพยายามเลยเนาะแต่ไม่เปลี่ยนลาที่สร้างบ่าวล่ะตุ้มยิ้วขอบอยู่นั่นที่การเล่าไปใส่ตัวนั่นเองไหมเคลิงเนี่ยสัจเจ้าสัญญาเปลี่ยนลาเจมพี่เดยันนี่ลีน่าอีหลักกามาเอียชวนล่ะแต่มีเงี้ยเลี้ยวตู้พูนี่ทางแกไปตุ้มว่าสัจเจ้าสัญมาแต่นายแค่จ่าตัวเลยตุ้มว่าเอียเตจ้าแค่สิไล่การเรื่องเสมอตัวเจ้าด่า สัจเจ้าสัญญาไม่ยะสัจเจ้าสุสุลงนี่ลูกจ้าตัวเลยเบี้ยกับเบี้ยวลาลาเลยคู่นี้เลยเอียเส้นปีลาลูกสัจสุนี่เลยไอ้สัจเจ้าเสียมาไม่นี่ละทุ่งเส้นนี่ลูกเอาไม่ไปหรอกไอ้เนี่ยเชียงยะเจียเวนี่ลูกเอาไหมมาพี่ลูกเลยไหมสัจเจ้าเสียมาตัวมาว่าแกแค่ตัวลูกจีบหรอกโอ้ยเส้นสุนี่เนาะไอ้เชียงเนี่ยเอียแต่ยังเช่าแต่ลูกเบี้ยวจ้าลูกวะยิ่งมารู้ว่าพามาทุ่งจ้าจ้าลงเบี้ยวละ
Kelingin pertama ro cang dong dong me, nado, yang lain me, sejauh siapa pioni aw yijen luwe. Ia tiada caw deh le, ID kecilnya ma, kena pihon suajen awi le, mnyata walalu dreami tua biro. Ma tiada yau sini cing nyari ni dure, tiada suah yau sini mada, telan siak kau na. Pihon masih ma masih we, seguin tete yimbu selan ni neta cibah ma ye, yang cing melun kebane. Eri ia tiada masih wa, tiada ijen luwe. Nak join lalai wala, cene ma tiba ni mnyai we, pihon ekan le sang tebi le meli. Kelingin am caw deh pih. Jimo biar tu mau ini lelaku pekoro, sejauh siapa tuan tuan. Oke, nak ama we lalai bami, ucuma biar aku semisuan ini no. Cuma le dia biar lah mencatiu, esetia biar tan jalu, sesat susu memi apa. Cahaya tiba sampai nene wisan lusuro, dia nak kau maba. Kelingnya sekarang jawab lagi deh. Kema ini sekarang kau ni leca, ima pini demi le cinta itu suro, biar lah umeno. Oh. Kanji chokha lawi ma shen piya ma mula. Aku a siyan pita siyan luti la ma. Luyen le pigem luwa. Shari yari nima, lawi ro ma shen ma. Niyan lao to saong bino, tacha atari lesa taya o ma mulu. Sachau siya ma taim piya piyo, bu nire uwe sao, saku ee deite te pi laite. Inbiyan la ro, kili ngeye saite ma, sanu sanao pi mira ammame. Tuwa naku wa ma, di ee nye ane yitao taimi chaita. Aku sachau siya ma, kimi rini mule mashi. Sekarang asal selain masyarakat ini, tu mah biar la le India, tapi yang cawat lu biar la ro, kan sah jaga makau. Dia ni usah dah dapat jauh, bahama ro turu jaga masyarakat. Nyabe cuchu dan caya lu dah ro. Lumine we jam ini inu thongsan dai, jadi tangjan apa le me? Tujuan apa biar, kini pesan India, tau buat cawu tobi, canda kau pelai de. Biar, tau makai jauh ini, cayung cay biar, India siu sah la ke. Saisura tama chayi ni te tu cha mu shi, long so tate emyo. Kule po ma maho pe ne, apo te akhan takhan, jirin bao ka pwen liye shi ni lo, khen li mochi lai miye. Akhan jirin bao tan nai cha ni, mi ko ngui ta cho, tunu lu luin piya ni ao miya lai de. Mi lao ne mi ko miyo maho bu. Si kura ta ma maho, se bian li tau te ka, twa la tate mi ko. Ako em piya hao li mi la. Nga ma shi u so biyo, si kura miya ko tau niya la. Khen liya, Kuih enang lu tiang tuan. Kuih enang ada kahdian sini ku tahu lisi. Soalnya pih pulu, kuih enang sini tahu. Siang wala tamat tahu. Kini ada kuih mepiu. Kini ni sedu tuan. Kuih enang subuh ini aku kata tu wen tuan. Lihat ye panah cukup jilai de. Kuih enang ye panah ku mudiu. Ini bot aku. Betul ma panah si mudiau. Panah cuma panah mudiau. Tu ma tanah dong tuan. Tu nak jamah hoi. Bot aku sini tahu. Tule, kelingnya cakap dia tu mahu. Pagi ni ya, tu mahu ngaji ya, ni kan sendu tak kah ni tengah pelitari. Tapi me, apa tak kalu ya, tak kopi ni, tu mahu siamu nene. Alahcang tu mah, besi yang kah terbom yune, ni na tu yari, luai kau me, cakap tak cakap lana panai sokai me, apa orang kau terdari. Sila mikro terde akah, nyawa kah ni siye, payah kah ni kelinga kah, luni ekam piade. Rajang tu ma, ada naisong cinta memiao, jamiu kapua nembio, akan dekau shoutuare, akan dekau nane kepio, natauji, akan ni ani, si greku engan mia puas shaybi, jine nita tuare atan, saatapi tu ma janiare, tijawi, tema lusi niwi, jia luminire enjiu, si tema pudamari, kuembio si tongjare lu jabuire, aku le ay lupi ni mla ma piao jabu. Tumah segu tinjau tengai biro, ataku hawa sulai de. Biro dekama, cipta lansa anakku kuah biro. Tuk cawu saypu aten sulai tare. Kenapa betul? Aku tak kisah. Kelinge lihat mama ne amin pilai de. Tapi me, atyani pihon pihon tak macaiau. Kuna lusha tanama tituare. Pihon yang macaiau lah. Min cuma lai, ngawin lama no. Ngawin lai no min nabi tamat. Kenapa tuto mama lawu? Nyeng-tah-mien-nyeng-tah-ni-e. Ayilu-ne khen-li-ng-e-a, do-gu lat-pa-ka-ka-y-mi-o, jan-ni lat-pa-ka, akhan-da-ka-o-pun-lai-de. Akhan-da-ka-o-pun-to-ra-ne, takho-bye-tra-la-e, a-ti-n-shai-pu-a-dwa, akhan-ne-ma-lu-ma-si-u. Pya-ri-n-da-ka-ri-a-pun-li-a-ta-we, ta-n-da-i-nu-i-si-ni-ro, lu-di-ao-ni-ne, pya-ri-n-po-ka-ni-tra-lu-ma-ya-o.
Eri miku nguiriu, kinli shushai mibiro montu tuare. Tuma chansu miye chen, aku nguiru pianlaniyani suwe labi. Atuindaran taku sangbiro, hokane akaniyani pie tualare. Katogaya tualaro, eri miku longya, kinli ngaye ku daicha tuare. Biro, miku longya, jangma puya kaone atan yitatan trapo labiyena. Eri atan etu, miku riwa shoutiye piakwe tuare. Kinli ngay an o taila jen etu. เมื่อตั้งยี่โมยภาษาอาหงตานี่จังเกอร์เลยตีจาระมาเจ้าเด็ดเด็กขี้ลิงเงี้ยเดียวจะตีมุ่ยเนี่ยมีอาท่าตัวเลยกูยังน้องอ่ะตุสันนี่เปลี่ยนแค่หัวใจจีเลยตุเนี่ยดูอยากกระทิพย์ตัวอุ้งเวงอุ้งเล็บไปแค่เนี่ยมาเชื่อเลยเดียร์ออกมาไหมเสียเลยอันนั้นเลยไม่ใช่ตัวเลยเสียจีนั่นเลยไม่ใช่เอาโชว์ซ่าส่งเต้าท้าบีเอซีกระดูดตะคุดเลี้ยงมาตุยเอาแค่ปีขี้ลิงเงี้ยเลยตุมามีมีกูตุยบาลูจังตัวเปลี่ยนเลย เชื่อมือของพี่เจ้าอุ้งเวงอว่าจะแค่ลงซีซีเสร็จๆชาบุยเลยนั่นยังจะเช่าแต่ละยี่ปอซาส่งไล่จีแต่เนี่ยมารอขี้ห้องเจมิจิตลงชาจุยเลยอุ้งเวงว่าไอ้มิจิกูเชนเอาเล่นไปเลยดิลูมิจิตัวดูประมาณตัวเนรีกว่าแต่ทั้งกูยังเช่าเสกคุณเลยล่ะก็เดี๋ยวกินมาเยอะลาบิโอเดี๋ยวตัวต้องพิวอันยารีมิจิยังเอาเชียวจีเลยกูยังน้องมิจิยังเอาเชียวจีเลยดิเดี๋ยวสาโชตุยาย มิจิเอ้พี่มีนาซามาที่อยู่ในกาบงทเวนทารีมิจิเอ้ต้องพิลูไม่ใช่หรอแต่ยามมิซาจีนันซีมาไม่ใช่มิจิโก้ต้องจีนเอ้สุยมิซาโอจีนันซีเดมามุดัสซีเซียเลยอุ้งเอ้พี่เราแม่เลยมิจิโก้ก็ยังเอาพงพลัดออกแต่ยามมิซาก็ช่างเตยเอาเนบีแล้วจะรอพลูมาต้องพิลูชามามาฮบุแต่แค่เราเล็บเป็ดจีแค่เราจะคูพิลูเกรียนพิลูซาชีเร่ไอ้น้องปรุยบอกกับทุกคนมาเท้า ในยาลูจีตะคุพี่นี่เลยมียาเชื่อเลยนี่เลยเจ้ามีบ่มาพงบ่อหนึ่งเงี้ยสิเลยทำไมแม่แค่ในสาวเนี่ยอุ้งเวงอว่าเชื่อมียาสิเนี่ยจีบีพี่เด้เชียร์เลยยังไม่เชื่อเป็นเรื่องเบาเนี่ยยันจะกูเสนอให้ทายปิงกูปุ่มยันเนี่ยลีอุ้ยมาลูกแค่ทายเชนเอาว่าเราเมียนอพยองเนี่ยเพ่เพ่แต่มียาไม่สิมาเราไม่พี่เม่ปิงกูเอียบ่มาทายจีเดียร์เลยลีได้ดอกอะไรอย่างลูเลยเม่เพ่แต่มียาปิงกูเอียวเมียนาไม่พี่เม่เทเน่ อุ้งเอว่าชัดเจนไหมเขาลีเป็นสวากาบใหญ่ตู้เมียไอ้ลุงมาฮบุแต่แม่เนี่ยชอบขมามีมาดูมีไม่มาเปล่าติดใจน้ำมะทองละตู้เว้นใจตัวเลยมีคนลงเนี่ยโอ้เหตุตัวเลยสุริยตันเลยเป็นกูเองเหรอแต่มาชอบบอกว่าพี่ว่างาตมีอยู่งาเชียวเนี่ยตัวตัวยังไม่เจ้าเจ้าลีเซ่มาเปล่าเจ้าคู่เกี่ยวทุ่งจ้าพี่เซ่ตะคู่นี่เนี่ยงาเล็ดเต็งแขนเต็งเนี่ย พระเจ้าเป็นลูกสุราโรงานเล็กคู่ที่พี่ชายลูกไม่อยากเดียวเก็บว่าเมียไม่เมาอาบิสกาตัวเปลี่ยนพี่ดีพอได้กูเนี่ยลีลาแล้วไหมตะคุกูทูจารามยาตุยามลาลุกูยังนั่งเลยอุ้งเวงอุสกาจาวจะวิสวาพี่ตัวเราอันแม่ไหมทำยาเตะเชื่อมือห้องเตียวเยสกาเชื่อมีมือชีเวเน่ไอ้ลูกเปลี่ยนมามาฮบุบ้าเวียเปลี่ยนเปลี่ยนคิงลีตุยจงยาไอพี่เอกาทูจ้าพี่เสียนดีเน่ตุงเล่นเล่นเต็งแค่ยาเลยไหม กูยังเอามีเจ้ากูอุ้งเอวเปลี่ยนไปเปล่าเอาแต่กูเส้นต่อเลยอุ้งเอวว่ามีเจ้าเลี้ยวแล้วเท้าสกัยเดียวเทปโยนี่มีเจ้าเนี่ยเจ็บเบาเองนี่ยังเลยสุดเลยฉันเลยพี่อ่ะเจ้าหนีได้ปอมามันแม่นายหูจะขาดเลยเจ้าเนี่ยเจ็บเบาเองเลยเจ็บไปพี่เจ้าเจ้าเจ้าหนีวิเศษอะคุณงาตมีมีด้วยพี่ตัวเองอะมูเขียวลูบาลูเตียตีตัวไทยงาไม่มาเลยไหม ดีเอ็นเอทูจ่ายเชนิวเทตัวยามิดิฉันยี่ทูจ่ายเชนิวว่าเทเซนซามาตัวกาจามิถ้างาด้วยอามาเนเมตัวนี้ดูเว็บพี่บ้าสิแค่ยันเนจจะเดนี่ฮะสู้สู้นี่มูตุพยาป้องนี่อะไรไม่ติดไอ้ยันเนจจะกันนี่ยี่สิบลิตรเซจำเป็นบ่ปอกคะแนนจ่าไรอุ้งเอว่าไอ้ยี่สิบจ่ายจำเป็นบ่ดูเท่าไทยอ่ะพอมยันเนจจะกูมอจีไรเดจีนี่เฉยมาเว ชีสลีตบ่าวทัดจ่าไหลไอ้ยีสก้าจำยี่บ่าวชีสเนี่ยป้องเสียตัวเลยทำไมแม่ชีสเนี่ยสก้าเราพิมพ์มาแล้วจำยี่บ่มาแล้วนักคู่ป้องเลยชีสป้องเลียเราตะคู่เรเวน้องง่ายแค่จำมาแล้วยาตะขางเรามากูยังหน่าวเอ็งมาเทมาลุลุพิมมาลุลุชีงั้นมุ่งเชิงขันสายาไปแล้วไอ้ยานี่ตีนูไหลมันนี่ยาวไปยาตุปารีสามมิลเลยอาการนี้ชอบอยู่ชีงั้นไหล เจ้าแม่โมไห้นี่เนี่ยตัวงูโตท่าไทยเนาะพี่มาเคลียร์เงี้ยในใจสอเอ็งโมจานี่เอาตัวใหญ่แค่เนี่ยมาตัวลิมยาด้วย
กระเรียนตะลงตะมีเลี้ยช่วยเชียร์จวนกระเรียนตะลงท่ารอแต่พักกันกระเรียนเงียบออกมาตะมีเงียบมันมีอารมณ์ตุ้ยเที่ยงตัวเลยเคลิ้งเคลิ้งท่าบ่าวว่ากระเรียนมาตะมีเลี้ยไม่ใช่หรอกูยันหน้ากระรองกระยันเนี่ยมาเขียนเลี้ยวโน้ไล่เด็กเคลิ้งเงียบไอ้หมงสงวนเนี่ยท่าไรบ้าเลยกูเสียงหลงเปลี่ยนมาพี่เอาแต่พักกระเรียนท่าตัวเบี้ยตะมีเลี้ยเปล่าเนี่ยหรอไอ้ข้าเคลิ้งเงียบเลยกระเรียนบอกว่านี่คงเสียงอะไรตะมีเงียบกระเรียนบอก
ตมีอาเป็นตัวลุเลยโอเดตมีอาคารายส่วนบ่บ้าตัวจริงกูนู่นละกูเลยละมันนู่นลาเคนี่เป็นทว่าใช่ยังไม่เคยเลี้ยงยังทว่าตัวละมันจ้าเราเดียวกูเอี่ยแกนู่นนี่เวชีเดียกูยังเอาพามามาเปลี่ยวเราเองเคยเลี้ยงยังเล็กกูสวยเปลี่ยวแค่นี้อัดทว่าไรนิมยานี่เอาสู้ยิงปูแหวนสิเนี่ยแค่เปลี่ยวทว่าไรตุนี่ทายาแค่พากินอุ้งเวงอุ้งแค่เนี่ยยันเจนสายเพี้ยเด ไอ้แกนี่อุจจอยไอ้แกอุจจาร์เดตัวพากินอยู่มันนู่นเราไอ้แกอุจจาร์ละแกไอ้แกมีรีทุนเล่นนี่แต่มีเงี้ยมีเพื่อนแกอาเพียไหมตัวนี้ไอ้ยาวเองจะมีรีอเมียไปเลยใช่ไหมอะไรใช่ไหมเนาะเพื่อนยิ่งชูแกนี่ชีตันวิจารย์เลยไอ้ลิมยานี่เอาล่ะชีตันจ้าเอาเขาหนีเลยจีจ่ายไอ้แกนี่มาเราแต่มีเงี้ยมันตัวยาวชีชูแกมีอันเล่นนี่ไอ้ลุงเนี่ยเปียร์ไปตัวจีจ่าย ชีโชแกนี่อันนี้แต่ชิมุตัวแรงทารีปูรันชีไปกันนี่ชีรุยันตะเพียงเพียงทว่าจานี่กูยังเอาอะไรชีไปคลุกไปไหนเดชีแกมาเลยไม่ชิวแค่เลยชีแกเนี่ยปูรันเองตาตัวเลี้ยแต่มิเงียบ่บ้าทว่าลาลาเลยมาหัวตัวเลี้ยมีอาสุยังใส่ปูตัวเลยไอ้แกเอาเพียงทว่าลายจีริคารอุ้งเวงอุ้งไอ้แค่ตะกาปุ่นลาบีตัวเลี้ยมีอาพยายามแค่ดาวจีบีอ่ะมาเพียงนี่อะไรแต่มิยานี่นี่บีเลย พี่พี่มีช่วยเชลเอียอะไรมามาด้วยลุไล่ชาระไปทอดตัวอะไรมาติวเอ้อุ้งเวงว่าตุ้ยมีมันอยู่ด้านไหนเปล่ามาเขียนลิงก์อยู่ในตัวเอ้แกเอาไล่ไล่พอเริ่มยัดตัวละมาพี่ไหนนะพี่พี่อะไรแต่มีเวรมันนิ่งยันดีละพอเริ่มจะเข้าตัวแค่ทาระอุ้งเวงว่าเลี้ยงกันนี่พอหัวมอจีเอ้โอเดอพอเริ่มจะเข้าตัวแค่เลี้ยงแต่เล็บชินี่เอ้ใช่แนวเส้นตัวละจีวิจัยละอุ้งเวงตรีไปรอมาตัวเลี้ยมยา เอ็งเชิดเขาแล้วจีไรเดเอ็งเชิดเขาป่วยหนีวะล่ะลิงยองไม่ยาวเอ็งเชียเชนเอวปีทว่าตัวใจแต่มีแต่มีเลยแต่มีพี่กูอัตแอนบีบีโอโอโควิชาหวยใจลูจีพี่เดอูเวอว่าน้องกันไล่ตัวเลยอูเวอว่าตัวลิมยาลูพี่ยามมาเข็บตุ้มยี่สิ่งนี้จะแทนไปกูทว่าลาเกแทนจูมาเลยช่วยยี่เจมิชิวอูเวอแทนของลีพอมาและพ่อเจนไล่เดคงลี่อันนุ่ยนี่ถ้าส่วนยังกังมาลี่ ดันสีตัวเราไม่จ้าเที่ยวเว่ทำไมไม่คู่ใจดีพาลูกชามาตัวยาเลยป้องเนี่ยล่ะพี่มีอะไรขอแต่หัวใจใหญ่เนาะตุ๊กยันทั่วมาคู่หัดดิลูเล่มาหูยายใจมาดอใส่ซูใส่เก่าเนี่ยเราไม่เพี้ยนแล้วอุ้ยว่าเส้นสายดีเลยใจกูยันเอาหนูเลี้ยงยาพี่ยาวลาบีพี่รู้เปล่าใช่ไหมมันเนี่ยนั่นชาบีบีแต่มีอุคุติมาด้วยเดียวเขียนเลี้ยงยาแต่มีด้วยใส่ปูแบนสวนเองงูใช่หนี กูยังนั่งอ่ะอุ้งเวงอู่อากูจะเจี๊ยจีนี่ตุ้มยังเล่าเนี่ยอุบะฮะเจนตาปนี่อุ้งเวงอู่เส้นสายเจ้าเด็กใช่เป็นยาเจ้าเลยไอ้แค่เนี่ยสาบีเอาเจ้าเด็กแต่ฉันลองสาบีบีมาด้วยอุศรอป้องเนี่ยล่ะทำมาโมกูเอเจ้าเนี่ยล่ะจริงนะเชฟเป้เส้นสายเสียชีวิตเลยตัวลูจีรีจะฆ่าเดลิมยาสีมากเด็ดสูเจเนตบอกว่ามีเจตลองเสวยบอกว่าพังกว่านี้ชาตามีเอสุวาสุ มิจิต้องรู้หรอลูเรียยืดจีชาวไปเลยถ้าจะเดินนิยารีชีจะเดินนิยารีชาเลยทวีเมตคาเดียมายี่สิเอามาเจ้าหนี้จะเดอรีเนียวจอดตัวจะเดอรีขาลูจีเรียนับพอดเดลุสุเรมาด้วยเสือลูตัวมาด้วยเสือหูนับพอดเดวอุเวงว่าเจ้ามูจะหังสุรอจอดด้วยจงเลี้ยชีจอดเรามาลูพี่ยังเป็นลูชาชามาด้วยจอดเช่าเดนั่นเลยสาเรลุสุเรคู่เลอุเวงว่า อะไรอยู่สาวที่แคมป์อยู่เส้นบัวตัวโตเลยยังเล่าหน่วยชาวเต่าตัวเลยอุ้งเวงประตูมาสกามาเบียวเองเนี่ยอุ้งเวงตัวเลยตุนักกาคุยยันเอาเนี่ยมาเขียนลิงเงือกไล่ป่าตัวเลยด้วยจงเชื่อใจอุ้งเวงว่าตัวลิมยาเอแค่หัวตัวเลยแค่ว่าหัวชาวโตไม่รู้พี่มาขนาดนี้เองอะไรรู้พี่วิอุ้งเวงว่าแค่ตะกาวเพื่อนมีหัวตัวเลยพี่เอาตะกาวเพื่อนไปเลยมีมาเลยกระเด็นสิวแล้วตัวเลยตุนี่นี่ช้าๆจีบยองไล่เลยกระเด็นบ่มา
นี่ใช่สว่าเอี่ยวเนี่ยวดูแลยาเจ้าไหมกระนั้นสามวันเว้นทายไปอ่ะช่วยยิ่งเชยกูสั่นตะไลดิเชี่ยพี่เล็บพี่เรียอีนี่เล่นมาชีสาฮีมงลีกันนี่กูปูจิงสั่นตะดิปงแม่ไหมไอ้รัวมาตะเพียนทายไปอ่ะอุ้งวัวตะก้าวไปกูหลังคอไลดิแต่ไม่รู้เองเว้นกันรู้ยังไหมนี่มีอะไรกันกระนั้นบอกว่าช่วยยิ่งเชยมีอะไรดอกแต่โอ้วันตาตอนเลยเว้ยไปรู้พี่ อุ้งวัวช่วยยิ่งเจ้าสั่งชงไปเลยเปล่ามันน่าจะมาเพื่อพิชิตยามิตรมีคุณตมิโอเลยสิบแปดลูกแหวนเพื่อตัวเองเอ็งเลยจ้าหรอน้าอยู่เลยจ้าหรอเอ็งอยู่เปล่าเปล่าอุ้งวัวช่วยตัวเองเลยมีอันเดียวกันตมิโอเปลี่ยนตัวยาลูกวันนี้วันตาเพี้ยนเลยตัวลิมยาตัวกูตัวเปลี่ยนไปช่วยยิ่งเจ้ากันนี่มาเป็นเอ็กเซลเลอร์จ้าเลยตัวลิมยาเนี่ยนั่งลงเตาน้าจะเจนคอยอยู่กันมาพิวไหนน้องมูลาน้าจะนี่มันน่ามารอ ก็ฟิวไว้มามีตาสูเลียวส่งเลยเนบีมันนี่เนี่ยพี่เปียดอยู่เปลี่ยนเปลี่ยวสูนี่แต่นี่สวยไม่สวยเนาะช่วยเชียขนาดจับเปียกวยาจีเอพิวชาวพุยนี่เจ้าสวยเลยมาเมาแต่มีมิมิชูบ้าเจ้าลูกใครรู้ไว้พี่เปียวนู่นเลยพี่เปียวมิมิโอจีเอไลปูรันเลยเอ้กูยังเนาะแต่เราทัดต่อเลยแต่ตอนนี้แต่มีเหนียวจีไลมีเลยตุ๊กคู่เปียวบุปเสบเปลี่ยนไลไปไหมอุ้งวัวยาสามยานาเน เส้นหน้าทางจีบ่าวมุยานเนี่ยพี่อาจารย์ยินดีไล่เด้มิมิเชยเนี่ยวันต่อรอพี่พี่อาพี่อาสาวนี่เมย์เด้มิมิเลยเชยอัดทอดพี่พี่อาลาตมีพี่พี่รู้ท่าบ่าดันไม่เสียใจไปแต่มิมิไม่เอ็ดตัวพี่เสียอ่ะสู้ไม่เคยเลี้ยงเงี้ยจะวิสวาเนี่ยตุ้มมาเข็มมังกุยเนาแล้วจีไล่เมย์กุยเนาอ่ะพี่พี่อาตาเลเน่ก้าวตะขากันยิ่งใช่แต่มิรู้แต่สิรู้ว่าเราเอ็งเนี่ยอุปยังเวนเลยไอ้มาพี่พี่อาแต่มิตัวเอ็งเนี่ยพี่พี่จะเข้าไป
Pyo ma ma ho hu. Tu ma pyo re a te ma. Ta chay lo ni ba. Tu ma pipi ko ye na wa. Tu ma ne a tu shi re lu su re. Ma kin li nge ya. Ta mi ye tuan su yin se chao. Lai po re shin ba go pi ta mi re. Uwe uwa pa na so ne. Mi li, sa lu pi la. Sa lu pi la. Upo ne e gan a di wi ma kato nga chi cha me. Uwe uwa shu ye che u e gan u ko ta re. Di wi puin ta pipi ro. E gan u piang la ke re. Uwe uwa tu ko ma wen tai lai pi ro. Ta ma pi tu. Jena, me tu san an o ne bi mula. Ho de pipi. Ta pien ba ma na ma le ro. Uwe uwa shen pia re. Lu di yao ma a chen tong gu shi re kwe. But ta ma chen ya, nu ta ni re chen. Du di ya chen ya, e san ni re chen. Da di ya chen ya ro. Eri e san ni chen ne, nu ta ni chen na ku ye cha ka la. Nu to we e san chen ka la ve bo. Rung wa nu ta ni ya le ma ho to lo. Ni ni chai chai e pyo ni ya le ma ho bu. Ti say to wa de pya ne, e me lulu da ke lulu pye ni re chen. Nu rai chong gu cha ma ba. Makin ni nge ya, again pa pa ne. Kuna ha tami le pyo to la. Eri lu da di ya chen ma, pye pye to la la pye pye. Ma ne, eri lu pye to la lu pyo lu ya le. Ima ka ni shang ta jen lu le kore tami. Ti say ip ye ne lo sa na ma ho bu. Nyi li ye ma ti say ka kain si lao. Nyi li ye ka na guwa, lai lu ni ya bo. Kuyeno ha tu say te ma shi nao mi miya lai de. Pipi pyo to lu, ma ti say ka we lu te ta ro. Jano say te ma shi na li shi di ye. Jano ne ki ni ji in toa ji yo. Shi li ban chuan ya jano ru mi ne li. Du ti ya che ka, tami li ya shi ni tami li ba. In shi ya da ka ma yo. Lu ji di yao ye gu nyi ma pa be ne. Pe ni ne ma puin lu ma shi na yang pipi. In shi da ka ma yo. Pa tu gu nyi ne tu puin bi yo. Chai ne ya da u toa ke ya le. Dao jano long wa na ma le yo. Uwe uwa piyo ne. Tama ye mi kong a. Tu jo sin sa ta re. Pe li da ku pi ni ya chao me. Min piyo rao pipi na le re. Pipi go ran di mi kong ye api u ti jen ni ra. Shri ye che u pa tu da ka puin bi ra le su ra. Api ma pi na mi me. Taro tami ro mi ntui ke ya re. Pura ye ban puin ni ya ro. Shri ye che kurai lo ke ra lo piyo lu ya re. Pipi pura ya tan shin ye shi ban bai gu ti cha se ke re. Bai kalo ka ma kao no u kwa. Ati le ya me. Shri bai kalo ka piya chen chen pi ni me. Nyi liya tu kai sa api ma, shi bai gu piya ma bai miya we piya me. Ta su yin le, tami le pipi u taku lao tan mi biya zi. Pipi hu ta niya li ta na gu kai miyo, chen wa ong bing po ti cha chay niya tami dui le. Pipi chay niya ong bing po tami ji yo, pa ma ma dui u, pipi pa gaong dui lu lai sha niya le. Pipi miyao na gaong dui lu, chao lan biyo piya ma lu lai sha ra tami. Tami piyo dhu lu we, pipi ong bing po mo ji yo, long wa sha ma dui lo. Pipi hu ta lo ha, Apora ma ni kero pa ta dui di li. Kwa li ka apora go ju di li so. Pa dui lu le pipi. K
ขึ้นเลี้ยวเช่าเดือดสุดเลยค่ะยันได้จัดทักคุเรียววิ่งจี้อาตามูฮีจูนิลูข้ามูตัวป้องนี่ลาลูวะเพื่อเทนเอตายไหมข้ามูตัวก็แล้วเต้พ่อยาป้องต้องกูด้วยมูบอกด้วยเสียงตะกังกังเต็มไปหมดแล้วเต้เนี่ยกู้ชีแค่อันดูเลยเพื่อเสียดีเนาะยาวไปพี่เลยไหมดีจ้าเราไม่สู้นายงบไม่คิดลิงเงียเสียดสุดด้วยดอกไปหรอโอ้ตาจังพี่พี่อ่ะองค์มีบ่มาเมียวชีเอทิ้งกันเอาแต่มีเดียวสายเอาเดนนี่อะไร เช้าว่าองค์พี่มาย้อนหน้ากลับยังไงเลยกูเปลี่ยนไปไหมกูว่าไอ้ยัวเล่าเช้าเนี่ยจะมาอุ้มยาสีมาลาบาลูทิ้งยังไงมั้งล่ะกูยังหน่าวะแต่เปลี่ยนสีชาไปอ่ะกูมารอมาทุ่รอบ่าวมีตาสูงส่งเนี่ยมารอจะนอนเลยมีแค่เราเปลี่ยนไปไหมแต่ยังก็มันไม่ใช่ยาสูบุรีเลือดจ้าเลยเนี่ยจะนอนเองเปลี่ยนเอาจ้าละพี่เนี่ยเคลียร์มันมีเมื่อไหร่เนี่ยไอ้เนี่ยเช้าเราดื่มยาลูอุ้ยอะไรเสียมีอ่ะ ย่าชินายเราเองเปลี่ยนมาบ่ลีอาเปลี่ยนแทนได้แค่ปีมูเสดีว่าลีเดียมาโชว์ป่านอะไรย่าเฉยเพียวอ่ะมองแต่อุ้งซ้ายพงแล้วทำมือจังเสียงเขาเกี่ยวผิวเมาหนีอะไรตุ้ยเอกะมอเรนเองสีกาพี่เดอะไรจังการเสียมีอะมอเรนมีการอยู่ในเส้นสายนี้ท่าส่งตุ้ยเอกะแต่เพื่อนเสียงเขาเนี่ยมีอย่างผู้พิจารณาเมื่อลงในเปลี่ยนวิมแต่พี่ต่อเลยไอ้เฉยวิ่งกันเนี่ยลีอาสิ่งละลายปีน่ากลัวมาแต่ที่จงไรเดะมูโจแต่ เป็ดเดินตัวไปอ่ะมูกางเงียมูยี่ดีตัววัวตัวชายมูอาจจะเกี่ยวอะไรเต้เต้ไม่เมื่อวุ่นวายละเช่นเอาเก้าเชิงโชว์เมาส์เนี่ยละเลยตัวมาเสียใจไม่ชอบเข็งขนาดมารอแล้วเนี่ยไม่เปล่าพังบ่ตัวจี้ยาวตัวเลยก้ามียาวเจ้าที่เอ็นได้ยาวจะเช่ากันบีมาเตะเช่นนี่เลยลุยเต๋อเราใช้คะแนนมีอะไรอะไรเอรีใช้เต๋อเราเพี้ยโจปีมาตัวก้าวเพื่อนนี่ไรมีเลยก้าวตัวยาวเล็บยาวจริงไรเดอเมื่อตัวมีตัว เล็บเป็นใจนี่ลูกตุ้มมาเลทยาที่อ่ะด้วยเสียงมาแต่พี่เนี่ยบีมันเนี่ยไก่ทายอะไรที่ยุติอ่ะถ้ากูแลมบีที่ลูกตัวไอ้ตัวแค่นั้นกูเอาไปช่วยสูบีมูเรนเจ้าไอ้ยิมยุติมีก็ตั้งกันเนี่ยพี่เนี่ยเสียงเอากูยีปีบัวตัวตุ้ยเก่าไปกี่ยาทบีน่ากูสู้เลยไอ้ยิมยุติมีเสียงยาวโตเก่าเสียบีมันจะเก่าเพื่อนไรเดดีมาดีมาอิมยุติมีเลยกูยีชาลูชาญะวันตาอายะก้าวดูลาบีอ่ะโอเค ขมยาเปียวตัวมาเลยเช่นเอาว่าตุลุตัวไม่ใช่กูเปียวบีแล้วจงยิ่งใส่ใจละจ้าไล่แค่ไหนจังเปียวเลยเช่นโอเคเช่นจีซูเดินไล่ด่าจะมาเลยเอรีไปกูตัวมาลูแล้วจงไล่คุยยายจีซูว่าเช่นถ้าส่วนนั่นละจะมัวเสียไม่หามเชียวยิ่งยันจะมิวตมีเลที่อยู่เชียวเปียวก้าวเข่าแข่งตะเก้าเพื่อแม่เปียวมาอ่ะยิ่งไม่เสียไม่ใช่วะเนี่ยยิ่งมากกว่ายิ่งส่วนเนี่ยก้าวสีแค่มาลาซีไปบ้าละ เอ้ยหนูเนี่ยมิวต์มีอะไรกูยังเอาเนี่ยดูการสีแค่มาดูไทยสีพี่เดกูยังเอาไปรีเอตตงบีอ่ะสีแค่หัวเต็มคอเลยจ้าเกี่ยวกับตัวสีเดนันเนี่ยการจงโคตรเดนลาตัวไม่ต้องมาดูพี่เดสุยน้องกันนี่อันนี้เปียวเมาสุยมีอาจารย์ไหมสีแค่หัวลาใจมาอันมิวต์มีอุติชาจิมีเอแต่เนี่ยเสียส่วนส่วนแค่เชียวเมน่าไปไม่มาชอบดูพี่เดน่าอีอาพี่ยากูน่าอีทวี มูเรลีเร่ไม่มาเช่าที่เอาเถอะแล้วจงก้าวเศร้าเนี่ยทุ่งเสน่ห์มิวต์มีเงี้ยตัวเมาเกะแค่ตะลุจีนี่เร่กูเห็นเอาเนี่ยรู้เว็บยงพี่อะไรยงพี่อะไรมาปูพี่อดลาป่าตัวเราเร่ก้าจงขอเจเน่กูจีสุดที่มาเอเช่จะมาเอ็มมาอีเต้แต่นี่มันก้าวพี่เดียวฟงเสนาลุเฉยมาโดยทั่วลายอะไรเลียพี่มัวเลยเต้เนี่ยเป็นลูกมาสิมีผิวเช่เช็ดตัวพี่ละจะสีกาลิมยาจะสีจะลีดุยมาลาลุ เอเยสุมีโอกาสแล้วหมดแต่ปีเศร้าเนี่ยสิเรนาเก้าเนี่ยที่ฮักกูเนี่ยด้วยลูตาบ่เอี้ยพี่จงเลี้ยงกิสานเนี่ยเองพี่น่าจ้าละดีมูเนี่ยก็ดีอยู่ดูรอเราไว้เอี้ยไม่มาเนี่ยก็เลี้ยรอจะเอาใจใส่ปุ่นนี่เราไว้กูยังหน่อยไม่เคยเลี้ยวเฉยๆที่เดินสกับพี่นายมูตัวเอ็งเอาเต็มที่ชีวิตไว้เทพย้อนไล่เดทามีแม่ไม่มาเจอเลี้ยเอี้ยไม่รู้ไปยิ่งๆตั้งแต่ลีทายไล่เลยไม่เคยเลี้ยจ่อไล่เลยสุยามีแต่มีแต่มีล
看啥地面见没撇的，旁边路人说：“阿来没修，伊能在要家的项目，没马的要也老，但每天面来算哪回事？那他们里啦，带上地位啦路对你没？都对了，带上手的是该一张，生活未该是也买，多木木推表了得力也大。这样过呢，要变有变阿妈说了，这苦罗得力背了没？把我得力背嘛来买呀？这样过呢啊，都是马是一张偏也麻木啦。”
เสียแต่เพียงใดกันลุงจงคงไม่เต้นแน่นอนเปล่าบาลุเล่ไม่เสียกูยังเอาเตยอยู่เราเอลีน่ามาลุงชอบลุงไล่อุตส่าห์สั่งมาเลยเดียวชี้เอเดียเสียเองเช่นนับปงสันจังได้ตั้งเปล่าทุกป่ายองเสียดีเข้ามาไต่สั่งมองน้ำมาเลยนี่จ่าเลยเลยกูรู้ไม่ยันนั่นจะไม่กันจะตีอุกันนี่สั่งมามุจังจุดแดงเว้นตัวชาบีเองน้ำมาเราโซเตพิวขมยามาเราไม่จุ่มลุติเวเน่ทุกป่ายองเสียดีได้มา สาวชาวเพียงนี่นี่ยาเลยสูบเองน้ำมารอโซเตพิวะตู้กูรอล้วนสุดเด็กค่ะลูกยีลุยอะไรลูกหันสามีอบชาพุยเรศีเอเลสัยฮะแต่หันเนี่ยจะโน้ปัสสาวะเลยไหมอ่ะอ๋อโยยเนี่ยอุดสิ่งอะไรอ่ะยังก็น้ำมารอโซเตพิวลุยอยู่ตัวเองทุบไปยองไตกูสั่งทักยาเลยเลสัยเอริโรลุงลาไปอุตส่าห์สั่งมาเลยโซเตพิวะตู้หลานเนี่ยชักจ้าริวปิวซาบิโรแต่กูนู้ดเจเดเลย ไอ้ลูเล็กจะนกขยันเลยตัวตัวทุบไปองเสียดีเข้ามาสาวนี่เนี่ยท่าแกรับบ่จะมาเบียวเจน่าเสียกูยังเอาไอ้เหลี่ยมเพย์ประตูว่าตาตาตายยังไม่ปีเนี่ยประตูเถี่ยนไม่มาชอชอเลยสูน้องว่าเล่นไม่จริงเลยเนี่ยก้าวมองตาเบียวมาหอยเนาะจะมารู้ช่องอุลีเงี้ยอยู่เนี่ยอุตส่าห์สาวเล็กจะนกอยู่ขยันมาสู้ลูกว่าจ้อไอ้ข้าดูดีอ่ะงูขยันสิลีมองเขียนทัวตัวเล็กก็คอตาเบียว เดนี่ยามาขัดตู้ตู้เปลี่ยวเลยแล้วก็ไอ้เปลี่ยวอย่าเช่าเปลี่ยวเนี่ยสิตัวตายอยู่ตายอยู่นายอยู่แต่แกยังย้ายไปด้วยมาตู้จะมาเสียใจลูกจีเปียดอไม่มาเชื่อจะชูไอ้นามาจะสาสาราวเสียเองแต่ตีนี่เนี่ยพ่อเตยเอาจารย์อะไรไม่มาอยู่สังเกตุการุเนี่ยตู้เปลี่ยวไปไม่โหดเด็ดทุกคู่ขอตัวลิสิเปลี่ยวอีเปลี่ยวตัวลูกเล็กจะนุ่มมันเอาตัวมาตีอุศัยเสียไอ้แกเดียเตปียร์อ่ะก็นุ่มตัวมาตีจ้าไป แค่ไม่ถึงโชคกับว่าชาในน้ำมือเอพยูอีพยูดูก้าวไม่ใช่เพียงในมังปีเสียอีกูยังน้องเอริสการิโอเปลี่ยนใจแล้วมูอีอีมาจะตีมือเย็นชาตัวเลยเอริเฉิงพยายามไม่มาโชว์เลยชีน่าสุนยิ้มมาเสียงแม่น้องกูกูรู้แล้วจงสีเดนันเนี่ยโคตรเจริญแล้วจีจูจะมาเลยโอ้ไม่ต้องมาเสียมิวจะมาเลยจะมาด้วยใช่ปุ่นเนี่ยเนี่ยลุงมูอีไม่ใช่ตัวเพี้ยตัวเองคุณรู้ป่ะเนาะอาชาวะเลยแล้วจงรู้เวียตะกูดูการไล่ปูปีอะไรมาไม่เข้าใจ กูจีอาตัวเราเก่งลักษณะปีเนี่ยบ้าจะมาแล้วจงขอเทนเอสุยเมะเกี่ยวิดาจะมาจะช้าเนี่ยสุยเลยกูว่าสิเดน่าปีเนี่ยไล่ปูเมทเทนเอเขาเดี๋ยวมูลากูบ้าโอ้อะไรรบบ้าจะเล่ามูเตนี่จะมากูทำไมช่วยลีเดียวทุกข้าเจ้าเนี่ยประตูมาสู่จีนี่ในมามเข้าเบาแล้วไม่จงเลยจะนอนไล่ปูไปมาบ้าไม่มาจงเลยจีเนสว่าเขายิ่งใหญ่จะมาเนี่ยเมียโซเตพิวากู แม่ต้องจีมานี่บ่เลยจ้าโซเทพิวเอาล่ะกูยังน้องก้าวไปเอาปีเชมีเดทที่ไทยแลนด์ตัวมีเดไม่มาโชว์เลยอ่ะหรอที่มาทำมีอะไรมาตีเจียงสร้างนาลามาตีไหนอ่ะที่นี่ยังเอาเตี้ยวเลยกูโอ้ชินานั่นยังเป็นนายยังมาจะมาเสียแม่เนาะอ๋อกูเนี่ยเมียนั่นยังเป็นตูตีเอ้ยยังเป็นเนี่ยเดียวจะตัดแต่งชีวีประมาณลุงยูรู้ท้องแสนใจแต่แต่งยังเป็นมา นั่นเสนอให้ทูนายอยู่ดูใจสวยนั่นเป็นเนื้อมือหน้าตาเรียบผู้สอดทารีเจ้าก็สูสีเดเลยสาวสาวนั่นจีสีเดเลยดูเรียตัวลูกลูสีเอาอย่างเป็นมาลาบิโอมือแรงเพียวในนี้ผู้สอดทุ่นยิบสู้ดาวจารีจีเรตุเลยจีเดเลยจีลัวร์ยังเป็นเชียบเป็นเท้าท่านี่เลยมีจีวิบออกมาองค์เป็นกับพี่เอาไว้รีบสิการนี่เดเลยกูยังน้องจังสีสีพี่นี่เลยเจ้ากูรู้เองไล่มาเลยว่าเนาะกูเจ้าสูสีเนี่ยไม่เลี้ยวตียาอย่างมา ปูสูบีเอพยูอีพยูเร่ทูบายองซีรีเฮาเย่อุตส่าห์สั่งมาเลียนเนมเมโซเทพิวไม่มาโชลีแทะจ้าไล่ปีเดียตู้มาเชี่ยเปียเนียคู่ตู้เนมเมลไม่ลาเราหมดลูกปูพิวจ้องเล่าตัวเลยเงี้ยเพราะดวงวิญญาณพิวละเตเรียนี่มันมีเนี่ยอุตส่าห์สั่งหนุ่ยเนมเมมีมาพี่ยาวมีเอราตูรัวดูซาเลวุสิยังเจ้าหน้าลีแต่หน้าจังกูยังน้องพี่ยาแค่นี้ทำไมกูยังน้องอาหน้าเด็ด ตู้เรบ้าเสียอยู่หรือว่ากูยืดเด็ดกูก้าวเสมาเลยพารู้จะทำอะไรไม่มาจ่อเลยโซเทพิวะตู้ตรีไปเลยดอกตู้ก้าวเสมาเลยเด็ดทำไมเสียจ่อชูชูโมเป็นเนี่ยต้องใช้ต้องใช้เพี้ยนเลยเก๋จะมาเสียแม่นั่งอย่างเปลี่ยวเช้าตอนเมื่อกูนั่นไม่เปลี่ยวเปล่ามาละกูยังหนอไม่มาจ่อเลยเปล่ากูไม่ยืดเยื้อสวยจริงเลยเด็ดไม่มาจ่อเลยตู้เปลี่ยวเปลี่ยวจริงเนี่ยด้วยนายใหญ่ป้าจังเลยไม่ติวตู้เอริจิมาหนุ่ยยันตัวเลยเลี้ยงเปลี
tu ye nami emao phin pyo lai mi de she naw ma chano nami ya she naw ma da le pyo mao tun tun ni lai da balu ko wa lai no me ma chong li ya ai lu pyo pyo ka lat kai kwe bo wa tu le pho mu bo lat la au lai de ku ye naw thain lan twa de a pyo yi do mu mu thui pyo de lo lai pya nau lai pi la bo sakkan bai mya chang au kai bi ma me ma chong li ya tu lat ko pyan yong lai yin a ko jama a khu pyo da o yong jin yong ma မယုံကျင်ရင်လည်းသဘောပါအကိုရဲ့စိတ်ထားဖြူစင်မှုကျမသဘောကြလို့တခုတတိပေးလိုက်ပါစေအခုအကိုနေတဲ့အိမ်ကြီးကကျိန်စာမိနေတဲ့အိမ်တလုံးမှာကျိန်စာမပြည့်လွင့်သေးဘူးအကိုလူတွေမှာရုံနဲ့နံတွဲဆက်မှအသက်ရှိလူပါလို့ပြောလို့ရသလိုပရလောကသားတွေမှာလည်းဘဝဟောင်းကသူတို့ရဲ့ခန္ဓာကိုယ်အစိတ်ပိုင်းတွေတဆူတည်းဖြစ်မှကုသိုလ်အများခေါ်ယူခွင့်ရကြတဲ့အကိုကျေနပ်ကြပါတယ်အကိုတချို့ကသူတို့ရဲ့ဥကောင်းတွေကိုစောင့်မျှော်နေကြတယ်။ဥကောင်းမရှိတဲ့ကိုဘွားနဲ့သူတို့နေကြလာတဲ့အခါဒေါသတိတ်ကြီးကြတယ်။ဘုရားလောကသားတွေရဲ့ဒေါသကျိန်စာကြောင့်ဖြစ်လာတာ။အဲဒါကြောင့်ကျိန်စာထက်ထက်ထက်လာတတ်တယ်။ဘုရားလောကသားတွေကမျက်တထက်မျက်လာတတ်တယ်။လူပုဂ္ဂိုလ်တူကတမင်တက်တက်ဒေါသကြောင့်သူ့ရဲ့လောကီပညာရဲ့နဲ့အဲ့ဒီအိမ်ကိုအစိမ့်တိုက်ခဲ့တယ်။အစီရင်ပြုလုပ်ခဲ့တဲ့သူကတကယ်စိတ်ဆွမ်းအားပညာဆွမ်းအားကြီးမားသူဖြစ်လို့ကျိန်စာမပြေနိုင်သေးဘူးအခုစကားလက်ဆောင်တစ်ခုပါလိုက်မယ်ကျိန်စာပြေလွင့်ခြင်းကိုရှိရာခေါင်းကိုသွားမျောပေးလိုက်ပါနော်ကားလေးကလက်ညောင်ပင်းရှိကိုရောက်တဲ့အခါရှက်သွားတယ်ကိုရဲတော်ကကားကိုသူ့ဘဲတမင်ရှက်လိုက်တာလားသူ့လိုလိုရှက်သွားတာလားဝေခွဲမရဖြစ်နေတယ်မိမချုံလေးပြောသားသမျှကိုမင်းသက်စွာနားထောင်နေမိတယ်သူ့နားထဲမှာတော့ကျိန်စာပြေလွင့်ခြင်းအစိမ့်တိုက်အတိုက်ခံရတဲ့ပရလောကသားတွေကိုတဆူတစည်းနဲ့ဖြစ်ခွင့်ပြုလိုက်ပါကိုရှိရာကိုခေါင်းမျောလိုက်ပါတဲ့ကော်ဖီဝိုင်းမှာရှိတဲ့ဦးဝင်းဦးနဲ့မခင်လေးငယ်တို့ကအသက်တောင်ရှူမိရလားမသိဘူးအံ့ဩရှင်ဖို့စွာကိုရဲနောင်ပြောနေတဲ့မူတညာရဲ့ထိတ်လန့်ပွေဇလံကိုနားထောင်နေမိတယ်။သူကအဲ့လိုပြောပြီးတော့ကျွန်တော်ကားပေါ်ကနေအသားလေးဆင်းသွားတယ်ပဲကျွန်တော်အဲ့ဒီတော့ကလက်ပြလွင့်မတဲ့ကြောက်နေမိတယ်တခါမှလည်းမကြုံဘူးလေသူကကားပေါ်ဆင်းပြီးတော့ဘေးကိုထွက်သွားတာလေကိုလူရောဟုတ်ရဲ့လားသူကကားပေါ်ဆင်းပြီးတော့နဲ့ညောင်ပင်အောက်ကိုရှောက်သွားတဲ့ခင်လေးအခုလဲကားကိုမမထွက်သေးဘဲနဲ့အသေးချာစောင့်ကြည့်နေတာပိုပြီးအံ့ဩစရာကောင်းတာအဲ့ဒီစောသေးဖြူကညောင်ပင်အောက်လဲရှောက်ရောသူမိုးဆူထားတဲ့အဝတ်တွေနဲ့မဟုတ်တော့ဘူးရှေးကနန်းတွင်းအဝတ်စားတွေနဲ့ဖြစ်သွားတယ်ပြီးတော့သပင်ဆူတာလဲအရှိနဲ့မောင်ဖြောင့်ဆင်းနေရပဲအကူကသူ့ကိုကြိုးပိအနေထားနဲ့မြင်တာလေတိုက်ပွဲထိုးရလို့ခေါ်မလားအဲ့ဒီကြော်ဝဲတစ်ခုစီကိုသူဟာတန်တန်မတ်မတ်သွားတယ်ကြော်ဝဲရှိကိုရောက်တာနဲ့သူဟာအကိုဘက်ကိုတစ်ချက်ပြန်လှည့်ကြည့်တယ်အမှန်တိုင်းဝင်ခံရရင်အဲ့ဒီအချိန်ကအကိုအိမ်မက်မက်နေတယ်လို့ခံစားနေရတယ်ဝီဝီဝါဝါအသည့်တစ်ခုနဲ့အဲ့ဒီစောသေးဖြူလို့တမယောင်အကုန်လိုက်ကြည့်နေမိတယ်လှည့်ကြည့်ပြီးတော့သူဟာအကိုကိုလက်ညှိုးထိုးပြရခင်လေအဲ့ဒါကတော့အကိုကိုဆက်သွားရမယ်လမ်းဘက်ကိုပေါ့အကိုကလည်းသူ့လက်ညှိုးထိုးပြရဘက်ကိုကြည့်လိုက်တယ်အဲ့ဒီကြမှာအကိုသတိပြန်ဝင်လာတယ်။အကိုသွားရမယ့်လမ်းပေါ်မှာဖီဖီရဲ့ခင်လေးရဲ့သမီးလေးရွှေရီးချေရဲ့သုံးယောက်တယောက်ကိုတယောက်လက်ဆွဲထားပြီးတော့အကိုကိုမျှော်ကြည့်နေတယ်။ဒါပေမဲ့အဲ့ဒီမြင်ကွင်းကခဏပဲပြက်ကွယ်သွားတယ်။သဘောပေါက်ပြီးစောသေးဖြူကအကိုကိုအိမ်ပြန်ခိုင်းနေရပေါ့။အဲ့ဒါနဲ့အကိုလည်းကားကိုမောင်းထွက်မယ်လို့တော့သတိတရားနဲ့ညောင်ပင်ချေကိုပြန်ကြည့်တယ်။ခုနကစောသေးဖြူရောတိုက်ပွဲထိုးထားတဲ့ကြော့ပွဲရောမရှိတော့ဘူး။ပျောက်သွားတယ်။ညောင်ပင်မှာတွဲလဲချိတ်ထားတဲ့မြင်းဖြူအရုပ်တွေ၊နှံ့ရုပ်တွေ၊ပဝါနီပဝါဖြူတွေလေထဲမှာလှုပ်ခတ်နေရပဲတွေ့ရတယ်။နားထဲမှာချူတန်လိုလိုဘာလိုလိုတချွင်ချွင်နဲ့ကြားရတယ်။အဝေးကလွင့်ပြန်လာတဲ့အတန်။ခင်းနင်းကြီးကကြားရတဲ့အတန်တော့မဟုတ်ဘူး။ပြီးတော့အကိုဘက်ကကားမှန်အဆုံးထိတင်ထားပြီးမယ်။မွေးရက်နဲ့တကူကတင်းတင်းလေးမွေးနေအောင်သတိထားမိတယ်။နောက်တော့အကိုနားထဲကိုသွားတော့လေဘာလုပ်နေရလဲလို့အတန်တခုဝင်လာတယ်။ခုနစောသေးဖြူရဲ့အတန်တော့မဟုတ်ဘူးယောက်ျားကြီးတယောက်ရဲ့အတန်အိုးအိုးကြီးခင်လေအဲ့ဒီတန်လေးကြားရရောဘာပြောကောင်းမလဲအကိုလည်းကြောက်ကြောက်နဲ့အဲ့ဒီနာမောင်းထွက်လာတာတော်သေးရပါဘူးအကိုရဲ့အကိုကိုအုပ်ဆာဆောင်ကလက်ပြနှုတ်မသွားလို့ကိုရဲနာကခေါင်းကိုခါပြရင်မပြီးသေးဘူးထူးဆန်းတာတွေကစက်တိုက်ပဲခင်လေအကိုအိမ်ပြန်ရောက်တော့ခြံတကားကိုကို့ဘာသာကိုဆင်းဖွင့်ရတယ်လေအဲ့ဒီလိုဆင်းဖွင့်တော့အကိုနာယူကြည့်မိတယ်ည9:45မိနစ်တိတိမိုးကတိတ်သွားပြီ။နာယူသတိတရကြည့်နေရော
Awin sa ong mimboa ong ladriya. Plan plan soe atane tu loka toare. Ane kule ong mimboa mojiro. Kien liru tui gire soe miyao na kao ni mawe. Ong lepo ma ngoto yi thai ni chaare. Turu miya lo nuya. Nya achi ma. Miji mikhe lu sheye ni nire. Aku su sai ji niya. Dari sa na kao ye jiya matu chao suvi me. Eri ruang aku ye niya. Ate ni long sui to khan la yata loe. Shinbat khulong haakene pia toare. มาจ้างสบู่เจ้ามีตัวเลยไอ้เหมียวนักเอาองค์บุญบอกว่าเส้นลาบิโอเงาเหมียวก็เชี่ยโตข้าลุ่ยด้วยเหมือนตัวเลยไอ้อันนี้ฉันจะเข้าพุ่งข้าวฉันเอวยาวมังตัวเองเลยฉันจะเข้าตัวเปียไม่สุดหรอกกูเลยเบี้ยสี่ยังข้าอันนี้เนี่ยการยาสเปนาโตช่างเนี่ยทำยูชูลาเลยฉันจะเข้าไปบีองค์บุญบอกแล้วเนี่ยทำยูเนี่ยทูจีโร่เอ้าเสียเว้ยคุณอาเหมียวนักเอาชามาด้วยหรอแต่ช้าเปียไม่พอกูทำยูเนี่ยทูจีดีลงว่ามันมีโน ท่านเอกว่าการเข้าตีชาตกแค่ไอเนี่ยเว้ยไม่รู้ไอเนี่ยนี่สกับพี่ท่านลูลูพาลูลูจ้าเลยอาซาโร่เขียนนี่เนี่ยพี่พี่ยังไม่ตีเว้ยเนี่ยสกับพี่ยังสั่งเนี่ยลูไม่ทราบว่ากูว่าเขียนลีกูเอ็มพี่น่าเอาใจลูสิตัวพี่พี่อุตัยเนี่ยไม่พี่เอ็งเนี่ยจำมือเดียวเนี่ยพี่มาขนาดเชียวพี่น่าใส่ทองเลยด้วยไอเนี่ยมาอุ้งว่าสกับเว้ยพี่พี่อะไรเดี๋ยวไม่เอ็งพี่น่าเอาใจเลยเนี่ย ไปไปตัวโตจริงตลอดเพลียวยาชินายกันแล้วเดียวสิตาวิโอไอเบียวตัวละแต่มีอะไรมีมาเลี้ยวโชติเมสูบิโอชินายมาเจอเราเดียวแค่เนี่ยเว้นตัวละเปลี่ยนทรัพย์มาแล้วพี่พี่อ่ะไม่เนี่ยมาเช่นตัวโยกาตัวว่าปูปาตามันติลูแต่การิโอโตแค่บิโอสิฉันเลยจ้าเองเลยจ้าลีงาตาจ้าละพี่พี่รู้ตาฟ้าสกับพี่โอแต่เนาะลงว่ามาพี่ไหนองค์กูไม่เคยเลี้ยงเลยเว้นเบียวเลยเคยเลี้ยงเลยไอ้เนี่ยไปรู้พี่เต็มตีว่าองค์กูเองมีลิวโชติเนี่ยเคยเลี
Kinlio pipi wa diyao ma mahobu. Jano sa jaare atanuya, mate kwe u pipi. Nao ti cha nasai thao no ma. Bama saka tham ho pene. Tiyo saka pyo tanu ma tila yaare. Jano ishen an o toa biyo. Chachime inshiya da kasi u pi toare. Jano chita me chaya lula matiyo. Saka pyo tanuya tikhani shi toare. Ma dhamma ma chaaro. Jano le inye wimbiyo niya anan lai shaare. Tawi me ti jaare pipi. Lutiyao ma mashiyo. Dalao chayin doodwen turu trapi toara le ma pye naeo li no. Uwe uwa miyasi miyana piyani le tami piyatu. Akei kanyine. Tami kenli nge. Ajan kaya ma chaapu pipi tari bibiyasi. Di eginya tuza niyaro amma me. Tawi me pipi le. Pipi lalam mi dalao. Songzaan piyashin jibao me. Taane tami le. Nao su di eginya tuza mu tukuku chong lai. Pipi u ati bi chaapa. Nana pa wasu la. Turu kutu amnya taan piwe. Chao lai shayli me mateo. Turu kutu amnya ya chayi no. Julu chayli me. Nyabe nyabe piya shikho mnyitapu. Kutu amnya wireka. Diye drema shire. Nyiya mamiya winiyariu. Kutu amnya yu chaapa alu tebiyo. Amnya wijarabo. Bibi. Tachu to aturake pongtariya. Kutu amnya palau bibi. Koso wime ya chaulu chano chaapuri. Tegelu diye niya nana bawariya. Ehilu amnya piwilu meyare. Pongtari piyani me suyo. Tasu ino demyutapong jansi jarabo. Pibi meisui kukimaun laka. Loki binya yadu. Lila laisaniya jawi gwa. Tuma ee nebea. Siya gong tamma gong nui shiri. Tu siwe kungyi taoya mawo. Uwi uwa ee lu pyo yin. Manle boga manpianu oji yin. Hmm? Manmye boa seite jayao dui. Mishiro wala. Pibia gona le. Bapilu le pibi. Tami ee yodu matari lu. Maniyawe. Dena tabuwe biyo pialai bi. Biyo tamiyo ne eri jayao ga. Damate u tenlu wa. Pibi ne akua. Niyaloa bouda u taari le. Eyo diyeya ina uzi duya senwi. Taane sen lebi ma duye sure tai. Mato u tenlu. Tami bima kami pialai de pibi. Uwe uwa tabien chalai miye. Kipinya da sobi me. Taka takaro kinli ngeya. Biri nui shirayari le yongji tatu piate. Iwa kwe. Tami mchailu pialai dawe. Pibi ipim biyo wao. Pibi saite eri jayao liruya. Atawiniro, taboja miluwa. Saka waliya ayilangne yase dwaare. Tawime turu tawure jine maro. Asa machi naine, maheli miyaswa chani kere. Ayi nile satanayi lauma. Uwe uwa, ega divishi ma taini ne kuye nao. Taale jombe yasuro, bema toasya mashi utene. Oh pibi, bema toasya mashi wao. Makainsi ashi lule. Makai maugwa. Pibi ibiu kanalao tuamalu. Kayu dwaume.
มาจ้าวตนายเราไปเอ้ยหนูพี่วิอุ้งเอวอ่ะพี่อุ้งทัดตัวเลยคลิ้งเงี้ยเนี่ยตั้มมีลีรัวมิวเรียอัดจอยอยู่เลยไปทัดตัวในใจพี่เด็กกูยังหนูอ่ะตั้มมีแต่เอพี่ลุไล่ใจพี่เด็กคลิ้งเงี้ยดีเนี่ยดีเนี่ยมันเนี่ยเสียงมันเปลี่ยนเลยมั้งล่ะคลิ้งเงี้ยรู้ตามีอ่ะมันเนี่ยเสียงนายเล่าเดียวสังเกตเนี่ยทัดตัวจ้าเลยตู้เดียวเท่ที่วิจิอ่ะมาเปลี่ยนเปลี่ยนสีน่ารักจังกูยังหนูอ่ะที่วิวไปบีมาเจอท่าข้าเ
ตัวยาลูกเดี๋ยวนี้ว่าน้าเอาเช่าตัวเลยเช่าว่าเอาตัวจีนเลยเดชเช่าว่ามาแค่น้ากูเป็นป้าป้าอันนี้เงี้ยเล็บเปลี่ยนกายนี่เอะพ่อเดียวกันเช่าเนี้ยหูจีดีจีเล่าเนี่ยเอาไม่ต้องกล่าวไว้ด้วยเลยยาเลยกูยังน้าประสบตัวตัวเวลาบีเช่าเนี้ยเส้นเลยที่เป็นเช่นมาลูเลี้ยงเช่าเนี้ยเว้นคู่เจ้าเจ้าตัวเลยสี่เจ้าเจ้าเช่าเนี้ยเลยสูบไปไหมกางเกงมาหมูตาเรียแม่นี่เลยนี่ยังไม่ชิว ทำไมไม่ชาติอุดัวเว้นจริงอันนี้ยังช่วยไงสิเลยนี่เว้นว่าแม่ยันนี่แกจะคุยแต่เว็บเพี้ยนนี่เลยกูยังหน่อยเช่าว่าเขาเติบโตเช่าไรพ่อว่าคู่ใจดีเช่าว่ามาชินนี่เลยพ่อว่าอันนี้แกมีอะไรมาแต่ช่วยอุ้มมีเสียงอย่างนี้เลยพ่อว่ามันติดอะไรใส่เทปมามีอะไรกูยังหน่อยชัดเจนใส่กูเพี้ยชอบอยู่ชูตาเรตันเลยพ่อไปลุ้นเนี่ยเลยเช่าว่ามาชินเนี่ยจ้าวิโนไปลุ้นจริงลุ้นเลยพ่อ พ่อว่าแค่การเงินตู้เย็นเล็บเดียวปูพี่ก็งูชูตัวเลยพี่ก็เล็กกูขาบยาเขาขายยันพี่เองพ่อเอ็มยี่เนี่ยกูชานี่ยาบากวยมองรูปเช่นเนี่ยหุ่นตัวตลาลูกอ่ะพ่อมีเปล่าชานี่ยาล่ะเช่นเนี่ยมาจะนอนนี่กงชินี่ยาบ้าพ่อเบิกลิมาเวลาละมันมีมิวเนาะเก็บอ่ะพ่อจี้ยามันแต่ตาเราเช่นเนี่ยเอาไว้มาจะนอนพ่อด้วยมอบีเยดูคนในซาเซีย แต่คู่กูเอ็นเอวตัวอยู่ไปบ้างไหมกูยังหน่อยเอ็นรูปอย่างนี้ฉันจะเข้าเพื่อนไปไล่เดอพ่อว่ากูกูรันตัวด้วยวิเคราะห์ไล่เดอพ่อว่าตู้ลายเอาด้วยคนเลยกูยังหน่อยจินาเสกูตีแม่พิวหันเองเข้าจะเสียเสียงยิ่งพิจารณาเลยกูยังหน่อยพ่อว่าด้วยขอบีฉันว่าคงนั้นเสียว่าทันสีไล่ไปหรอพ่อขนาดหรอจะหน่อยพ่อด้วยซาเซียตคู่ตัวอยู่แล้วไหมเดี๋ยวพี่หันเองกูยังหน่อยเอ็นเอวมาพิจารณาแม่ข้าตัวเช่าตัวเลย เอ็งเว้นจะกล่าวเบาเสียวเด็กค่ะพนักชูพี่อ๋อตู้พนักชูนี่เองเอ็งนี่อยากเล่าชาตัวเลยเอเจย์ตะคุ้มยิ่งไรใหญ่เอรีเอเจย์ก็ตู้เว้นมาลากันจะเรียนบ้างไหมฉันนี่แค่ดูเลยจะเรียนบ้างในอพอร์กูจะเดลีกาเย่เอรีนักขู่จ้าทายงงชูเรามาเว้นใต้ตัวเลยทายงงชูว่าตีตาเทียนชาสว่ารีชาตัวเลยทำไมไม่ใช่แค่เนต้ามีอะไรอยากไปอ๋อเอรีเอเจย์ก็ลีกาบอกจะตัวหันดูเลยลีกาหนีชีตันทับบอลเลย แต่จะเทียนลุงนี่ยังด้วยเสียชีวิตตัวจะตัวละทำมั่งเขาเจ้าพี่พี่ตัวจิมยูลามตีแล้วกูยังนอนลีกาเชียนี่พอเท่ากูมอจีไรเด็กแต่ก็ตัวเราตัวคนเนี่ยแค่ทำยังไงกูยังนอนจะตีนท่าตัวเลยลีกาไม่อยากเห็นเอเจกูมียาตลอดอยากกูตัวเลยเอเจย์ลีกาบอกเน้นตัวเลยแต่เอาเลยตุ้งน้าเนี่ยเสียใจอะไรเออเทียนพยายามอ่ะกูจะรอเสียใจสุดตลอดพี่ปอนี่เลยพี่อาพี่อาอารมณ์มีตาสู ดีเนี่ยมาสนิลูมาพี่ปารอมละแต่พี่พี่เนี่ยเอ็งจีเรียนนานาปวารุยะแต่เองเชล่ากงมีงารู้ชินีดาราตัวว่าชินีเรลูมาที่แม่ใจละกูยังหน่าวเชี่ยเกตเตตาริยะลิมอีบูตบูพ่อพี่อ๋อพังกว่าเทวเทไลเดพี่อ๋อแต่ลีตาเร่ตัวที่เกิดจากเดชูเป็นแกเนตเทยูบีเอ็งเชี่ยทัวร์ไลเอ๊ะพ่อชิมามยันนักก่อพ่อมยันนักก่อปุตตานีบาละเอ็งยันนักก่อเลยยิ่งลู ตุ๊ดตะเคียนเชียวเช้าในตะลุ่ยยิ่งกว่าเออโอเสียเว้ยตุ๊ดจะมีตาสูงยิ่งไล่เจ้าไล่พี่นี่เลยมียาวนักกว่าพ่ออุ้ยเชี่ยเจ็ดเดียมายิ่งตะสวัดไทยนี่เลยพ่อว่าเชี่ยหน่าวลาเราเมียนอ่ะภาษากาพับยาวไล่เต็มติวมียาวนักกว่าท้องเสียใจองค์เป็นบ่าวจะเปียวเปียกเกวตัวเลยกูยังหน่าวว่าพ่ออุ้ยเลยมอยพังกว่ากูปีไล่เองพ่อคุณน่ะมียาวนักกว่าพ่อเลยมอยพังกว่ากูช่วยตู้เล็กกาพยาไล่เด แต่เพราะว่ามาเปลี่ยนให้สุดเลยฮะเพราะว่ากูยังหนังปีเดลิโมยพังกว่ากูแต่พี่พี่จริงก็วางเต่าเดทวิเม่ประกันนี้เท่าไรติดตีกิโกรชูมิซาวจีซูเดลัยตาตาเย่เพราะว่าโมเลโมซาเลซานีนาตาสีเดนานีไตเดลิโมยเต่าไรมาเพราะว่าโมบีซาบีตัวเราเลยเพราะว่านี่เลยยาสามซาอูตาเย่เก่งมโนเปลี่ยนเต็งตัวมากเว่เพราะว่าพี่อยากกูยังหนังเว้นไทยไรเดตุ้มไม่จริงเนี่ยมีกูอ่ะ
nhau nà cao yên xa xa vui. Tao ở bóa tì nì đi. Cô yên nào nì lù về cao nè bèo nè. Đi bác kê chì mà. Ta lù xe yên xì đề nà phiêu xe nè tù à. Ở đó xa tòa bì. Ngà ta tì chì nì ra. Cô nà mèo lì nà cao chào mù là. Kê. Ngà ta yên lè liu. Ở bóa ủ bia bào. Mà xì mà xài. Ở bóa mèo nà cao chào bèo nì à nì. Cô yên nào yên lạc gù bia bù tăng xù lại. Cô yên nào à lì tù yên lăn nà phà gù. Ở bóa lù chà kèm bì lại đi. Ở bóa yên xà cao. Lôn xà nài à mà xì hù. Ở bóa mẹ xì ủ mây thà hù bèo lì. Cô yên nào à mẹ xì mây thà lì. Ở đi khả nà tù yên lạc bù bù. Ở bóa yên lạc bù bù nì nù yà ốc gài là chì hù. Khăn xà lạ yà lì. Cô yên nào à. Lì rè mà mẹo luyên tà lù khăn xà lạ yà lì. Lù đô gô lông bò bà luyên nì bì. Nà rè mà xù nhà nì lì. Đào yên mẹ khả nà chà mà rò. Xù nhà nì rè tà nì bèo kè tòa lì. Ở xà à lông bèo lì nhìn tà tòa lì. Tù mẹ lông ủ phương chì lại lì tà lạ. Tù mẹ quên nè mà. Ở bóa ủ đi yào kà. Tà tà mô xù lạ thay à nì. Mẹo nà kào. Ở bó ủ kà bè bì huê nì lì. Ở đi à nì. Chàng chì tà khu mà. Mẹo nà kào nè ở bóa ủ à. Bèo xuyên xoá ạ tù nì thay chà bông nì. Tà yô tông yào nè. Ở bóa ủ ạ chì mẹa bông nì. Tùn lì xà bìu nì. Ở bóa yê bà bìng ạ chì bìa bò mà. Nhà yì xì chào nì. Tà yô tông yào yê. Rì mò lòng chào nì lè bông yê tùy. Nào tà khu à. Tì tà thong chào mà tì nì chà lè. Tùy tàn xì yê nè mẹo nà kào. Chè lào nè tàn hù nè tù. Nhìn quý à tà phì phì bèo quê tòa lè. Bò là lè bèo tòa lè phì nì lè. Cù yê nò yê nào sông nhìn quý à. Tì nì phì bèo nì à rì. Nì nù tì chà mẹ thà chà. Nì nù bò mà. Tì lùng bì nào tàu mà. Mà mì mì yò xì nì chà bà xì. Lò kà bà là nè mì nìu tàn đè bì. Nì nù ngà chèng zà tà khu sô thà kè mì. Ngà tà tà mì rìu. Yà yà sà sà tà phì kè rì nì nù rì. Tì bò mà lè. Ngà tà tà mì rì khăn xà yà tà lù. Vì nà sù mìu sù nè khăn xà bì. À tì sù nè tì chà bà xì. À rì yà tì lù bì nào bà lè. Vì nhìn sù bò nè. Mà chù mì lù xì yà. Tì nù tì. Ngà tà tà mì mìa nì tù. Mà chù mì lù xì yà. Lù ngà mà chù mì lù xì yà. Ngà ý chèng xà bì xì à lù ngà. Rì yuè bìa kà. Lì trùy thà ngà. Sàng chèm mì ngà bòng mà. Nà yè xà kà rù tì. Mà xì xì tò. Ngà ý chèng xà. Bia xì ả lù ngà. Tên yà khó lè. Lì trùy thao ngà sàng chè. Mì ngà bông mà. Nà yè xè kà rù tì. Mà nì xì xì tò. Ngà ý chèng xà. Bia yàn tà nì. Ngà tà tà mì. Kàng nè gù trùy xè xì tò. Thao lì trùy mà. Sàng chè mì ngà bông mà. Nà yè xè kà. À chì tà xì xì tò. Xì bà xì tò. Cô yên thao ngà. Tù chà nì à nì. À phá ủ yè chèng xà chàng là mà tìu. Cho yù mà tà xào lò. Ý xe chen trang là bìo, chả tình trà phiàn phiàn thà nè mì ổ rè. Bởi tâm nhạc sĩ, à khu tình xe bì kê rà gà, xa yì xe à bì bì mạng tà lì yè, à phá ủ tì yào yè chênh xa xù rè, xa lè lì yè bà thà mà bà yù tình xe bì kê rà bà, nào là mê xa tình bà yù lè, xa mì ổ nà xin bì bù, nhò lì mì bà rì, nà xin bì kê rè, bởi tâm nhạc á lùng chì xù tì mà rè xì.